新聞一開始先看南韓前總統尹錫悅佇2004年12月宣布緊急戒嚴，動用這軍隊佮警察引起動亂。這檢方是以涉嫌內亂、首謀罪，正式來向法院提出共求判死刑。南韓前總統尹錫悅坐這台車，予載去首爾中央地方法院出席刑事審判一審的結案辯論。經過大約11點鐘的審理，檢方以涉嫌內亂首謀罪，正式請求共伊判死刑，法院拍算2月中會來宣判。根據韓國媒體報道，尹錫悅佇法庭當中聽著死刑了後，悶悶仔笑，而且四界咧想。伊的支持者當場罵檢方是痟的烏白講話，去予法官阻擋。根據起訴的內容，尹錫悅佇毋是戰爭或者是國家緊急狀態的時陣，違反憲法來宣布緊急戒嚴，而且動員軍隊佮警察引起混亂。頂個月特別檢察官就宣布6個月來的調查結果。 윤석열 등은 2023년 10월 전부터 비상계엄을 준비하였고 군을 통해 무력으로 정치활동 및 국회 기능을 정지시키고 국회를 대체할 비상입법기구를 통해 입법권과 사법권을 장악한 후 반대 세력을 제거하고 권력을 독점 유지할 목적으로 비상계엄을 선포한 사실을 확인하였습니다. 包含尹錫悅在內，攏總有八个被告，其中前國防部長官金龍顯涉嫌參與內亂，去予求處無期徒刑；前情報司令官盧尚元予求處30冬的刑期。專家表示，法院真有可能會判尹錫悅愛關一世人。南韓自1997年到今都攏無執行過死刑，這幾冬來嘛真少咧判死刑。公視新聞吳寧編譯。